มันสิรู้หยังก็ซ่าง ขอให้มีความรู้สึกโตอยู่ในกายเป็นที่ตั้ง เป็นพื้นฐาน เป็นฐานที่ตั้งแห่งจิต คำว่ารู้ มันสิรู้หยังก็ซ่าง บางคนอาจจะรู้เห็นสิ่งแปลกประหลาด สิ่งลึกลับ สิเป็นรู้เห็นหมู่เทวดาอินทร์พรหม พญานาค หรือหยังก็แล้วแต่ สวรรค์นรกหยังก็แล้วแต่ การเห็นสิ่งเหล่านี้ ขอให้มีความรู้สึกตัวไปกับการเห็น การรู้ก็เหมือนกัน การได้กลิ่นก็เหมือนกัน ขอให้มีความรู้สึกตัวไปพร้อมกันกับการเห็นการรู้ นั่นแหละ จึงว่าเอาตัวนี้เป็นตัวรับประกันตัวเองไว้ว่าบ่หนีออกจากกาย คำว่าหนีออกจากกาย หมายถึงว่าเอาความคิดไปยึดไปติด ไปพิจารณากับสิ่งที่เห็น โดยภายนอกก็คือเฮาเห็นกันอยู่เดี๋ยวนี้แหละ บุคคลผู้นั้นคนผู้นี้ เสียงรถ เสียงเพลง เสียงนั่นเสียงนี้ เฮาสิเอาความคิดไปตึกไปตองอยู่กับคนที่เห็น บุคคลสัตว์สิ่งของอันอื่นที่ตาเฮาเห็น หูเฮาได้ยินนี่ ความรู้สึกเลยออกจากกาย ภพเลยไป ภพก็คือความรู้สึกที่มันไปมีความรู้สึกพอใจมั่งบ่พอใจมั่งอยู่กับเขา อยู่กับสิ่งที่เห็นนั่นแหละ นั่นแหละจั่งว่าการสิรู้ การสิเห็นหยังก็ซ่าง สิ่งลึกลับแปลกประหลาดทั้งหลาย โยกสั่นส่ายหยังแล้วแต่ ขอให้มีฐานที่ตั้งแห่งจิตเป็นตัวประกันตัวเองไว้ รู้สึกโตจุดใดจุดหนึ่ง อย่างว่า อย่างที่เฮาให้มันเป็นฐานที่ตั้งแห่งจิตเป็นจุดแรกนั่นแหละ หน้าผากมั่ง กลางหัวมั่ง กลางอกมั่งก็แล้วแต่ นี่คือเป็นขั้นต่อไปดอก แต่ว่าจุดเริ่มต้นแรกขอให้อยู่ในระหว่างกลางหน้าผาก ถ้าเฮาหนีใส่ความรู้สึก หรือคำว่าหนีแปลว่าความคิด ถ้าเฮา ความคิดของเฮาไปนึกถึงบุคคลต่างๆ ที่เฮารู้จักมาแล้ว มันสิจินตนาการและปรุงแต่ง ความรู้สึกตัวนี้สิหนีออกจากกายทันทีเลย นั่นแหละ ภพเกิดทันทีเลยคือกัน ถ้าสิเปรียบอีกหนึ่งก็ สมัยเก่าโบราณก็มีอยู่ภิกษุองค์หนึ่งเพิ่นติดความสงบ สงบแบบบ่รับรู้อันอื่น บ่รับรู้อันอื่น สงบนิ่ง หรือว่าว่าง ในความว่างของเราคือว่างโดยเจตนา ว่างโดยเจาะจงนะ ว่าง รู้สึกสงบ ว่างอยู่จั่งซั้น เท่านั้น หมู่เพื่อนภิกษุอีกองค์หนึ่งก็พยายามเตือนว่า ให้ท่านถอยออกมาจากความสงบจากจุดนั้น ให้ท่านถอยออกมา เพิ่นก็บ่ฟังเด้ นั่นแหละ เมื่อออกจากสมาธิตัวนั้น ออกจากความสงบตัวนั้นแล้ว ภิกษุอีกองค์หนึ่งเพิ่นเป็นหมู่สหธรรมิกกัน เพิ่นนั่งอยู่ในสระ ขอบสระบัว อีกองค์หนึ่งเพิ่นก็มีฤทธิ์อภิญญาแน่ เพิ่นก็เลยเนรมิต เนรมิตมโนมยฤทธิ์ ใช้การเนรมิตเอา เฮ็ดให้เป็นผู้หญิงงาม ฟ้อนอยู่ในระหว่างดอกบัว ความคิดของภิกษุอีกองค์นี้ ที่คิดออกหารูปกายสตรีอันนั้น เข้าใจบ่ ความคิดนี่ออกไปแล้วนะ ความคิดออกไป ไปนึกไปปรุงไปแต่งกับรูปผู้หญิงนั้น เกิดราคะ อารมณ์ความรู้สึกเกิด มีความยินดีพอใจกับรูปผู้หญิงที่ฟ้อนรำนั้น ไปปรุงไปแต่งแล้ว ไปสวยงามแล้ว นั่นแหละ เพิ่นจึงรู้สึกตัวว่า อ๋อ ภิกษุอีกหมู่เพิ่นก็ว่า ท่านจงกลับมาเถิด คำว่ากลับมานี่ เอาความคิดกลับมาอยู่ในกาย ในความรู้สึกในกาย นั่นแหละ เพียงแต่ว่าเพิ่นถอยออกมาอยู่ในหนึ่งหรือสองสามแค่นั้นเอง ก็สิเห็นไปพร้อมความรู้สึกอยู่ในกาย เพราะว่าความคิดบ่ออก ความคิดเนี่ยบ่ออก บ่ออกไปคิดกับรูปภาพที่เห็น นี่ก็คือตัวอย่างหนึ่ง อีกอย่างหนึ่งเฮาก็เคยเป็นอยู่แล้ว สงบปึ๊บ อำนาจสมาธิพาไปฮู้เห็นนั่นทันที แล้วก็บ่รู้สึกโตไปเรื่อยๆ เลย คือออกมาจั่งเว้าได้ ปึ๊บ เวลาใดไปเลย นี่เป็น ถ้าสิเปรียบเทียบก็คือสิคือกันนั่นแหละ ส่งไปสนุกสนาน ไปเพลิดไปเพลินกับรูปนิมิตภายนอก แต่ว่าบ่มีความรู้สึกโต นี่เลยเปรียบฟังว่า เฮาเข้าใจที่เพิ่นแสดงว่า อีกภิกษุอีกองค์ใช้การเนรมิตรูปหญิงสาว ฟ้อนรำให้เบิ่ง เพิ่นจั่งว่า ท่านจงกลับมาเถิดนี่ คือกลับมามีสติรู้สึกตัวในกาย เพราะถ้ามีรู้สึกตัวในกายแล้ว ภาพนิรมิตอันนั้นก็ค่อยๆ เป็นคนเฒ่าคนแก่และชรา เนื้อหนังเหี่ยวย่น แล้วก็ค่อยๆ ผุ ค่อยๆ พัง ค่อยๆ สลาย แล้วก็ฟึบ แล้วก็หายไปเบิดเลย เป็นความว่างอีกอันหนึ่ง โอ้ บ่ควรเข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวงที่ฮู้ที่เห็น รูปบ่เที่ยง เวทนาบ่เที่ยง สัญญาบ่เที่ยง บ่มีความจีรังยั่งยืน สังขาร ตลอดทั้งความรู้สึกเมื่อกี้นี้ คือพอใจนั่นน่ะ อ๋อ เมื่อกี้นี่พอใจ บัดนี้ยังบ่พอใจ เกิดกลายเป็นความว่าง ยิ่งกว่าว่างเข้าไปอีก คือว่างจากสิ่งที่มี ว่างจากสิ่งที่เห็นไปเลย อารมณ์เกิดบ่ได้ เพราะอาศัยความรู้สึกโต นี่อีกตัวอย่างหนึ่ง อีกตัวอย่างหนึ่งก็คือ แบบเดียวกัน ลักษณะว่าติดสงบ ติดความว่าง ว่างลักษณะนี้เป็นว่างบ่ได้เกิดปัญญาน่ะ นี่ก็เหมือนกัน เพิ่นก็ว่าเพิ่นบรรลุอรหันต์พุ้นละ อีกองค์หนึ่งก็ดี ภิกษุองค์นั้นก็เลยว่า ความตายเฮาก็บ่กลัว ความเป็นหรือหยังเฮาก็บ่ย้านจักอันจักอย่าง ก็เลยใช้วิธีใช้มโนมายฤทธิ์ นิมิตรูปกายแห่งช้างดุดันขึ้นมา ให้พระองค์นั้นไปนั่งอยู่ นั่งอยู่หั่นแหละ เพิ่นก็นิรมิตช้างฮ้องเสียงบักดังๆ แล้วก็แล่นตะบึงเข้ามา สิมาเหยียบพระองค์นี้ ตอนมันอยู่ไกลๆ ตอนช้างน่ะมันอยู่ไกลๆ แล่นเข้ามา บ่ทันได้คิดหยัง พอแต่ว่ามันใกล้เข้ามาปุ๊บ ออกจากความคิดนี่ ออกไปปรุงแต่งเรื่องว่าช้างสิเหยียบ กูสิเจ็บ กูสิปวด กูสิจั่งซั้นจั่งซี้ ลุกหนีจากที่ เข้าใจบ่นี่ ลุกปึ้งหนีออกเลย อันนั้นแหละมันออกไปคิด ออกไปคิดแล้ว นั่นแหละ ลักษณะนั้น นั่นแหละเพิ่นถึงบอกให้เธอ ให้อาวุโส ท่านจงมีสติอยู่ในกายเถิด คือรู้สึกโตนั่นเอง รู้สึกโตในกายนั่นเถิด แม่นสิเกิดอิหยังขึ้นก็ซ่าง ความเป็นและความตายทั้งหลาย ที่ท่านปรุงแต่งออกไป ก็เลยย้านตายมั่ง ย้านเป็นมั่ง พอใจมั่ง บ่พอใจมั่ง แต่ท่านบ่ปรุงแต่งแล้ว แม้นความตายสิมาถึง มันก็เป็นสิ่งที่น่ากลัว บ่ยินดี อยู่ก็บ่ยินดี ตายก็บ่ยินดี นั่น ถ้ามันบ่ปรุงแต่ง ใจบัดนี้ แม่นสิช้างกิน เสือกินก็ซ่างได้บัด สิ่งเหล่านั้น ก็เพราะพวกเจ้าคิดนั่นเอง มันจึงบ่ว่างจากสิ่งที่มี ว่างจากสิ่งที่เห็น ว่างตัวนี้ คือมันเห็นพระไตรลักษณ์มาพอแฮงแล้ว แต่ว่าเขาไปติดสงบซื่อๆ มันสิเสือกิน ช้างกินก็ซ่าง ปล่อยเลย เขาเจ้าสิปล่อยเลย ถ้าถึงครา มันก็เป็นตาย ถ้าบ่ถึงครา องค์แห่งฌานสมาบัตินั่นก็รักษาเองดอก นั่นแหละจั่งว่าเน้นความรู้สึกโตมาก เน้นตัวนี้ ความอัศจรรย์มันสิเกิดขึ้น สิ่งแปลกประหลาดทั้งหลายมันก็สิรู้ขึ้นเฉพาะของคนผู้นั้นดอก แต่ว่าจะหนีออกจากความรู้สึกโต นี่เท่านี้พอละ ตลอดชีวิตนี่ เฮ็ดไปตลอดชีวิตนี่ แต่หนีออกจากความรู้สึกโตเมื่อไหร่ ทุกข์ก็เกิดขึ้นมั่ง สุขก็เกิดขึ้นมั่ง พอใจมั่ง ไม่พอใจมั่งเด้ ถ้าหนีออกจากตัวนี้ ถ้าบ่หนีเด้ เห็นก็เลยสักแต่ว่า ได้ยินก็เลยก็แค่ได้ยิน แค่เห็น แค่ได้ยิน แค่ได้กลิ่น แค่ได้รส กระทบสัมผัสทางกาย มันก็แค่ มันสิบ่นึกต่อไปอีก นั่นแหละ สงบอันนี้เป็นสงบปราศจากความนึกคิดปรุงแต่งในความอยากได้และอยากเป็น สงบตัวนี้มันเลยเป็นปัญญาในสมาธิก็ก่อเกิดเห็นอนิจจังอนัตตาอยู่ในหั้นพร้อมกัน หรือสิเป็นปัญญาในฌาน ฌานภาวนาก็ซ่าง สมาธิภาวนาก็ซ่าง มันก็ต้องมีตรง ต้องมีเห็นตามความเป็นจริงว่ามันก็เกิดดับ คือมันบ่แช่อยู่จั่งซั้น แล้วก็มันบ่เป็นไปดังใจที่เฮาอยากให้เป็นนะ นั่นแหละ ให้เฮาฝึกอยู่จั่งซี้แหละ ว่างจริงๆ แล้วบ่มีคำเว้า บ่มีแนวเทียบ บ่มีแนวเปรียบ บ่เปรียบ เปรียบบ่ได้ ว่าง คือเฮาวาดภาพอากาศ อากาศเป็นรูปร่างลักษณะแนวใด วาดเบิ่งดู แต่คันสับผันได้อยู่นี่แหม แต่อากาศบ่มีรูปร่างลักษณะตัวตนเด้เนาะ นั่นแหละ ลักษณะนั้น ว่างตัวนั้นว่างแบบนี้แหละ มันก็ได้แต่อุปมาอุปไมยให้ฟัง ว่างจากสิ่งที่มี ว่างจากสิ่งที่เห็นนี่แหม นั่นแหละ เอา พอ ยะถาวาริวะหาปูราปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ ตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม พุทธานัง นะโม โพธิญาณ นะโม วิมุตตานัง นะโม วิมุตติญาณ นะโม สัพพะพุทธญาณัง เอเตนะ สัจเจนะ พุทธะรักขิโต โหตุ พุทธัสสะ มังคะลัง โลเก เอตัจจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง พุทโธ